아직도 선풍기 켤 때마다 콘센트 찾아 헤매나요? 클레파 에아제로는 바람도 세면서 소음은 진짜 거의 안 나요. 방 구석구석까지 바람이 다 닿고 터보 모드 켜면 체감이 완전 달라요. 그런데 수면 모드로 바꾸면 숨소리처럼 조용해서 자면서 켜놔도 전혀 안 불편하더라고요. 날개가 35.5cm짜리 대형이라 바람량 자체가 달라요. 그리고 배터리를 그냥 꺼내서 갈아 끼울 수 있어 충전 기다릴 필요 없이 여분 배터리 하나만 있으면 충분해요. 아래 버튼 클릭하면 바로 구매할 수 있어요. 여름 내내 쓸 선풍기. 이번엔 제대로 골라보세요. 한번 써보면 유선으로 못 돌아가요.